코골이 스트레스 날려버릴 완벽 해결책. 잠자리가 편안해진다. 없으면 손해보는 꿀템 속에 바로 이 한센 의료용 자석 비강 확장기. 코골이 때문에 밤마다 잠을 설쳤던 저에게는 진짜 구세주 같은 제품이었어요. 사용법도 간단하고 패치가 60개나 들어있어서 한 달 이상 사용할 수 있으니 정말 알차더라고요. 자석으로 코를 벌려주니까 숨쉬기도 편해지고 코골이 소리도 확 줄었어요. 처음엔 어색했지만 금세 적응할 수 있었고 가족 모두가 편안한 밤을 보내고 있답니다. 코막힘으로 고생하셨던 분들께 강력 추천하는 이 꿀템 꼭 한번 써보세요. 속이 다 시원해지는 경험을 하실 거예요. 없으면 손해보는 꿀템 속에 바로 이 비타그램 코로숨 코세척기 키트. 요즘 미세먼지 때문에 코가 막히고 괴롭다면 이 제품으로 해결해보세요. 간편한 원터치 에어 밸브 덕분에 힘들게 누르지 않아도 적당한 양의 세정액이 나와서 정말 편리하답니다. 성인용과 어린이용 팁이 함께 들어있어 가족 모두가 사용할 수 있어요. 사용 후에는 시원하게 코가 뻥 뚫리는 느낌을 경험할 수 있으니 정말 추천드려요. 속이 시원해지는 이 꿀템 꼭 써보세요.